자, 안녕하십니까. 자, 오늘은 장작 패기 한번 해드리겠습니다. 자, 장작을 딱 올려놓고 딱 이렇게 팍! 손으로 하면 안 되겠죠. 도끼를 준비해서 도끼. 자, 도끼 가지고 이렇게 딱 내리쳐가지고 하는 겁니다. 자, 잘 될까요? 자, 헤이씨, 에이야, 잘 안 됩니다. 아이씨, 세네. 자, 에이야. 자, 이거 두 번. 에이야. 잘안 되냐? 옆으로 한번 해보겠습니다. 에이야. 이렇게 하면 잘리기. 아유. 에이야. 확실히 밑에 내려놓으니까 잘 되네. 밑에 내려놓으니까. 에이야. 아하. 사가. 소. 에이야. 헛. 안 됐지? 아유 무거워라. 이 장작은 이 산에서 채취한 겁니다. 산에서 한 몇 년 됐는데 사가가지고 속은 괜찮네요. 속은 한번 해보겠습니다. 아이, 올려놓으면 안 되네. 내리 고치는 게 좋아가지고. 힘드네 이것도. 에이야. 금이 갔어요. 금이. 에이야. 아하. 아이씨. 힘들어. 힘든데 왜 왔냐? 재밌습니다 이거. 나름 이게 장작 토르인가? 토르 망치인가? 아이씨. 집중을 해야 돼. 집중. 헤이. 오케이. 이 정도는 잘리지 않을까? 이렇게. 이렇게. 자. 에이. 아씨. 내리치는 힘이 약해서 그런가? 올려놓고 하면 안 되네. 가까이서 해봐. 에이야. 오늘 여기까지.